హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. మీరైతే చూడొచ్చు, నేనైతే హైవే మీద ఉన్నాను. బండి అయితే ఇక్కడ పెట్టేసుకున్నాను నాది. నేనైతే ఇప్పుడు డుమ్రిగూడ చాపరాయి దగ్గర ఉన్నాను. కంప్లీట్గా వీడియో అయితే చూడండి. నేనైతే వీడియోలో ఏది కూడా మాట్లాడాను, మీకు కంప్లీట్గా చూపించేసేస్తాను. కాబట్టి వీడియో ప్రతి ఒక్కరు కూడా చూడడానికి ప్రయత్నం చేయండి. నచ్చితే లైక్ చేయండి. చూడండి, నా వెనకాలైతే ఈ విధంగా ఉంది. చూస్తున్నారు కదా, చాలా వెహికల్స్ ఉన్నాయి నా వెనకాల. అయితే మీరు చూడొచ్చు, నా వెనకాలగా మీకు కనిపిస్తుంది చాపరాయి. చాలామంది అయితే అక్కడ దొర్లుతున్నారు ఫ్రెండ్స్. మనం కూడా వెళ్ళి దొరలేద్దాం. వీడియో అయితే ఎండ్ వరకు చూడండి.